ކަތީބު ކޭން ބައްލަވާ ހުންނަނީ. މަ މި ކަތީބު. އާ، ތަރިތައް ނަގާ. ހަސްތާ. ނޫނޭ ބުނަން މަހަމާ ޖާބުވެއްޖެ. މަގޭ ހިތަށް އަރާ މިހާރު މިއުޅޭ މީސްމީހުން، މީހުން ގެދޮރަށް ވަދެ، ބޮޑުގޮނޑީގަ އިށީނދެ، މޭޒުމައްޗަށް ފައިނަގާ މިއުޅޭއިރު އެއްވެސް ކަހަލަ ގޮތެއް ފޮތެއް ނެތްތާ އަދަބެއް ސަދަބެއް ވެސް ނެތީ. މަވެސް އެބަ ހިތަށް އަރައޭ ތިހެން. ކަލޭ ކީކޭ ހިތަށް އަރާ؟ ކަލޭމެން ތިވައްތަރަށް މީހުން ގެދޮރަށް ވަދެ އުޅޭކަށް ލަދެއް ނުގަނޭތަ؟ ކަލޭ ތިވައްތަރަށް ވާހަކަ ދައްކާކަށް ލަދެއް ނުގަނޭތަ؟ ބަލަ މަ މި ކަތީބޭ. މިގޭ ވެރިމީހާއޭ. ދެން ވެސް އަވަހަށް ނިކުމޭ. އެއީ އަނެއްކާ ކީއްވެ؟ މިގޭ ވެރިމީހާ މަރަކީ. މިގޭ ވެރިމީހާއޭ؟ ހަސަނާ! މުހައްމަދާ! އާދެބަ ނިކަން. ނިކަން ބަލާ މީ ކާކުތޯ؟ ދަންނަ މީހެއް ނޫން ދޯ؟ އެކަމް މީ މިރަށު ކަތީބޯލަ. މިގޭގެ ވެރިމީހާއޭ. މިއޮން ހުރިހާ ދުވަހު ކުޑައިރުއްސުރެން ފަށާ މާ އަމިއްލައަށް އަތްފައި ކޮށް މަސައްކަތްކޮށްގެން އެގޮތް މިގޮތުން ލާރި ހޯދައިގެން ކިޔަވައިގެން މީހަކަށްވެގެން މި ދަރަޖައަށް މިހިސާބަށް މި އައީ. އައިސް މިފެންވަރަށް އައިމަ މިތަނަށް އައިސް ވަދެ ދެޖީބަށް އަތްޖަހާ މިބުނަނީ މަ މި ކަތީބު ގޭގެ ވެރިމީހާ. ނިކުންނާށޯ މިގޭ. މިހިރީ މިމީހުން ކަންތައް ހުންނަ ގޮތް. ހިފަހައްޓާ މީނަ. ފާޑަކަށް ތުރުތުރު އަޅާނެ ބަދު. ކަތީބެއްވީ އެއްލޯ ގާވާނެ، އެއްކަންފަތް ބީރުވާނެ. ކަލޭގެ ލޯ ގާތަ؟ ބީރުތަ؟ ބުނޭ ރަނގަޅަށް. ކީއްކުރަން ކަލޭ މިގޭ ވަނީ؟ ކާކު ކަލޭ ތީ؟ އަޅުގަނޑު މި އައްޔޫބު. ކޮން އައްޔޫބެއް؟ އިބްރާހިމެއް؟ ޤާސިމެއް؟ މަދަންނަ މީހަކު ނޫޅޭނެ. ތިހިން ގޭގޭ ވަދެ އުޅޭ މީހުން މާ ވަރަށް ރަނގަޅަށް ދަންނަމޭ. ގާދިރުމެން ގުރޫޕުގަ މަސައްކަތްކުރަން އުޅޭ ލޭބަރެއް އަޅުގަނޑު މީ. ކޮންމެސް ނުލަފާ ކަމަކު ތި އުޅެނީ. ރަނގަޅަށް ބުނޭ. ބުނާށޭނު މި ބުނީ. ކީއްކުރަން މިގޭ ވަނީ؟ ގާދިރު އަޅުގަނޑު އަތަށް އޮށެއްދީފަ ބުނީ މީތި އިންދާށޭ. އޭރުން ލާރި ގަހެއް ފަޅާނޭ. އަޅުގަނޑު މިރަށަށް އައިސް މިތާ އަޅުގަނޑު އިންދީ. އިންދާގެ 4 މަސް ކޮށްފަ އަޅުގަނޑު މިއައީ. އައިރު މިތާ މިހިރީ ބޮޑު ގެއެއް. އަދި މިއައީ ވެސް މީހެއް ގާތުން 1 ލައްކަ ރުފިޔާ ނަގައިން. އަންހެނުން ވެސް ވަރިކޮށްފަ މިއައީ. ވަޒީފާ ވެސް ކަނޑާލާފި. އަޅުގަނޑުގެ ހުރިހާ އެއްޗެއް މި ގެއްލުނީ. އަޅުގަނޑު ކިހިނެއް ހަދާނީ؟ އަޅުގަނޑު ދޫކޮށްލާ. އޮށް އިންދާގެ މީހުން މުއްސަނދިވޭތަ؟ ތިގޮތަށް މީހުން މުއްސަނދިވާން ވެއްޖެ މިރަށަކު ފަގީރުން ނޫޅޭނެ. ކޮއްކޯ، މީހުން މުއްސަނދިވަނީ އަތުން ފައިން މަސައްކަތްކޮށްގެން، ދާ އޮހޮރުވައިގެން ލާރި ހޯދައިގެން. ތިގޮތަކަށް އަދި މުއްސަންޖެއް ނުވެވޭނެ. އޮށް އިންދާގެން، ކާށި އިންދާގެން، މަދު އިންދާގެން މީހުން މުއްސަނދިވޭތަ؟ ގެދޮރު ހެދޭތަ؟ ބޭބެ ފެންނަނީ ކޮއްކޮ އެހެންވީމަ ގުރައިދުއަށް ދާން. މިރަށަށް ތިޔައީ އޮޅިގެން. މިރަށަކު ނޫން އަދި ކޮއްކޮ ހުންނަންވީ. ދާންވީ ގުރައިދުއަށް. ބޭބެ ބަލާނެ ޖާގައެއް ލިބޭތޯ. އިނގޭ؟ ދެން ނުކުރާނަން، އަޅުގަނޑު ދޫކޮށްލައްވާ. ޔަގީން ނުކުރާނަން؟ އާ، ނުކުރާނަން. އާ، ދޫކޮށްލަ. އަދިވެސް ބަލަން ހުންނަނީތަ؟ އަޅުގަނޑު ދޫކޮށްލީތޯ ތީ؟ އާ، ދޫކޮށްލި. އަވަހަށް ދޭ، އަވަހަށް ދޭ. ހުސް ދޮގު، ހުސް ދޮގު. އޭނަ ކިހިނެއް ކަތީބަކަށް ވާނީ؟ އަހަރެން އިންދި ހޮރަކުން ފެޅި ގެއެކޭ އެއީ. މަށަށް އޮޅުވާލަން ވެގެން އުޅެނީ. މި ރަށުގަ އިނދުނީމަ އޭނަ ވަރިކޮށްލީ. ކޮބާ ބައިބުލި؟ ގާދިރު އަހަންނަކަށް ދޮގެއް ނަހަދާނެ. ކަމް ދެން ކިހިނެއް ހަދާނީ؟ ގާދިރު ކާރި އަހާލަންވީ ކަންނޭނގެ އިތުރު އޮށެއް އޮތްތޯ.